오늘은 달마시안에 대한 놀라운 비밀을 공개합니다. 달마시안은 본래 불수레를 끄는 역할을 했답니다. 이들의 점은 태어날 때는 없고 자라면서 생긴다고 하네요. 달마시안은 애니메이션 영화 100일 마리 달마시안으로 유명해졌어요. 달마시안은 매우 활발하고 사회성이 뛰어난 강아지입니다. 하지만 이들은 청각 문제를 겪을 수 있으니 주의해야 합니다. 오늘의 비밀들 흥미로웠나요? 달마시안에 대해 더 알고 싶다면 구독과 좋아요 부탁드려요.